শরাফত মিয়া নি রে বা? ও বা, তুমি কুনতা গিয়া? কানো যাইতা, আমি ও বাদি বার অইছি রে বা, লকডাউনে বুঝ পারাইনি। মানে একদম গোড়া করিলাইছে, ও মানষর বাড়ি বাড়ি গিয়া আটতে লাগে। ও, যাইতা কানো? ও যাইতাম ও ফুড়ি ওগুর বাড়িত। ও, আমি কাইল কিতা অইছে জানো নি, ও দাগ ফাট্টাগুন বার করতে গিয়া। হ্যাঁ। একটা জিনিস দেখলাম, তুমারে কই পাইলে গফ করমু গো। আচ্ছা, কও চাচি। মাত অইলো গিয়া, তুমার দাদির হক নানি কিছু রইছে তান বাপর বাড়ি। ইতা কিতা কও? ও বা বাক্কা কয় ছটাক মাল পাইলি পায়। হে? ওই। ছটাক পাইলিমু নি কও? বাক্কা মাল পাইলি পায়। আমি কাইল বার করিয়া দেখি তো ইতা মাল আইছে না, ইতা তুমার বাপ দাদা ইতা কিছু সিধা মানুষ আছলা। হ্যাঁ। আর ইতা খেয়াল করছইন না, বুঝছো না? আমি কও চান রে বা, জাগা জমিন কুনতা পাইয়ার না, অভাবে সভাবে দিন যার, যুদি 2 ছটাক জাগা পাই, বেচি কিনিয়া বালা হুরুতাগুনতরে খাওয়াইমু। আমি উপাস খাল্লাস মরিয়া, আর তারা অগুন আমার অগুন ভাগ করিয়া খাইতরা না নি। অগুন তুমি তুমার ও দাদির বাপর বাড়িত গিয়া দাবি করো, বাদ বাকি আমরা কাগজর লাগি যেগুন ঠেলাইন লাগে, ঠেলাইমু, কিছু দিলাইও। কিছু দিলাইও। ইতা তো দিমু বা, ইতা একটা জিনিস পাইতে দিতাম না কেনে? কিতা বুঝো, বার অইবো নি? ইতা তো সম্পত্তিআলা মানুষ বা, বেজান বার অইবো। ইতা নু বাক্কা ফুন্না সিলসিলা মারা বা। আল্লাহ, ইতা ওলা লতে লতে তুকাইয়া বার করতে লাগবো। ইতা পারবা, আপনে পারবা। বুঝছো না? ইতা আপনে পারবা, ইতা তো পারইন আপনে। ওই, আমি আছি যতদিন, ও কোনদিন মরি যাইমু, এর ভিতরে যেতা করো করিলাইতায়, বুঝছো না? আচ্ছা, ওই বগু দেখিয়া দেও। হ্যাঁ। আমি গিয়া কিতা করতাম? ও, তুমি তাইলে গিয়া কইও, কইও, আমার দাদির হক রইছে, অগুন দেও। আচ্ছা, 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 গিয়া মাইর লাগাইতাম। দাবি করার বাদে, এমতেও বার অইবো দেখবা। মাইর লাগাই দিমু আমি। ও, মাইর লাগাই দিমু। বাদে তুমি সামলাই। আমি আছি, যাও। যাই গিয়া। হ্যাঁ, হ্যাঁ। ও বেটা, রুহুল আমিন নি রে? ও, কিতা অইছে? ভালা বইছত নি? ও। তোর বাড়ি তুকাইয়া আইয়ার, আমি তোর লাগাল পাইতাম। আচ্ছা। তোর কাম না কিতা? কাম করে নি। কামর উপরে কাম। আচ্ছা। আমি তো তোরে ঘরো তুকাইয়া আইছি। ও, তোর হনো বাগানো তুকাইয়া আইছি। তোরে তুকাইয়া পাইয়ার না। আচ্ছা। আর একটা জিনিস আমার আর কি খেয়াল আইলো, আর একজনে খেয়াল করি দিলো। আমার দাদির যে হকগুলা, আচ্ছা। অগুন আমি পাইতাম কিলা? ইতা হুনো, দাদির তুমার হক মাত ঠিক আছে। ইগুন বাপ চাচাইন ইগুন আগে দিলাইছইন, মাত বুঝছো নি? আর এখন যেতা জমিন আছে যেন, ইতা সব আমার নামে। আমি কুনতা হুনছি না। হ্যাঁ? কুনতা হুনছি না। তুমার দাদির জমিন, বই দাদির জমিন, ইতা সব দিলাইছইন আমার বাপ চাচাইন্তে, হেতু দিলাইছইন, ইতা বার্ষি রই গেছে। এখন যেতা আমার বাপর জমিন, ইতা সারা আমার নামে। ইতা দিলাইছইন কইলে কাম আইবো নি? ও তো হেতু দিলাইছইন, এখন তো সারা আমার নামে, এখন তো তুমার নামে কইলে কাম আইতো নায়। তুমার যুদি কাগজ থাকে, তে তো তুমি কইতায়। ইতা আমার হকগুলা আমি পাইতাম না নি বা? এখন তুমার কাগজ কানো? কাগজ আমি, আনা কাগজে জমিন থাকে নি? এখন তো হিতো দিলাইছইন তো, দিয়ালে আরবার কাগজ তুমার পাইতায় কানো? ইতা কুনতা বুঝি না, আমার হক কিলা লওয়া লাগে আমি লইমু। কিলা আমার হক? তুমার যুদি কাগজ থাকে, তে লইয়া আইও, আমি দিমু। কিতা দি লওয়া লাগে, ইতা আমার জানা আছে, লইমু, আমার সব লাইন জানা আছে। ও আচ্ছা, তুমার, ও যাও, যাও। তুমি বও। তুমার কাগজ থাকলে লইয়া আইও, আমি দিমু জমিন। ও তো কইলাম তো লইমু কিলা, দেখা যাইবো। যাও। কিতা আইয়া সমস্যা করদায় না, আন্দাজে খালি জমিন মারাও। ইগিয়া আইয়া আরো কিতা সমস্যাত ফালাইলো রে বা। ইগুরে কি কি উছরিয়া দিল, আইয়া কয় তার দাদির জমিন, দাদার জমিন, তা তো বউত আগে শেষ অইগেছে, আরো ঝামেলাত ফালাইলো না কিতা? মানুষ ইগু বড় বেজত মানুষ। কিতা কইলো রে বা, কও চাই। এখন আমারও জমিনে হুন না, হে বেটা কয় তার দাদির জমিন রইছে বুলিয়া বো। তা মানষে মানবা না? হুন রে বেটা। এ, কও। তুই তো আমার চাচার ভাই। ওই। আমার দাদির নাতির ঘরর ফন্দি। হ্যাঁ। রুহুল আমিন। আচ্ছা। সারা জমিন বুক করের। ওগে নি? হো, হতা ফরাই যাব রইছে, আমি তো তুকাইছি না, আমারে মাঝখানো এগে ফাটুয়ারি এগে পাইয়া। হ্যাঁ। আমারে সজাগ করি দিল। কইলো, "ওটা তো বেজান জাগা আছে, তার কাগজ মনে দেখছে, তারা জানা আছে তো। ওটা বুলে আমারে পাওয়াইয়া দিব।" আমি চিন্তা করলাম, হাছা মাত খান তো নিজে আর কুনতা জানি না হিসাবে, আর ই মাতো তো, ই মাতো মনে করি আর কুনতাও নাই। এখন থেকে বহুত কিছু আছে। আমি লাগাল পাইলাম, ইতা হে যা গরম গরম মাত মাতে। এখন অগুন কিলা উদ্ধার করা যায়, আমি চিন্তা করি। এ কিতা কইছে, পাওয়া যাইবো নি? হে কানো পাওয়া যাইবো, হে কর, হে ইতা সে দাদির ইতা মরবার আগে মারা, ইতা বেচিলিছইন, শেষ ইতা। ইতা কুনু পাত্তাও দেয় না। এখন কিলা পাইবা, ফাটুয়ারি কিতা কইছে? এখন ফাটুয়ারি কইছে তো হে পাওয়াই দিব, তার কিলা, তারে তোরা দেওয়া লাগবো, ইতা দেওয়া তো লাগবো। দিতে লাগবো তো, না দিলে একে পয়সা দিতে লাগবো। এখন এক কাম করি, আর মানে জুরে লইলিম। কিলা লইবা জুরে এখন? ইতা মাইর করি লইলিম। মাইর করি নি? অয়, এখন এক কাম করি, ফাটুয়ারি বাড়িত যাই। হ্যাঁ। বাড়িত না। ও ভাই যাই, ফাটুয়ারি গেলে পাইমু, বাড়িত যাই যেন পাইমু তো। অয়, পাইমু। লাগাল পাইয়া ফাটুয়ারির লগে সহযোগিতা করি, কিলা কিতা করা যায়। আচ্ছা, চলো। এ তার লগে মাতিলাই গিয়া, কিলা কিতা অয়, অয়, চল, চল, কিতা কয়, চলো। চল, চল। ধান্দা করা যার না কুনু ভাই, কিতা করি, কিতা অয়। ও তো। ও, আইছইন। তাইন পাটোয়ারি। বও। ওই রে বা। যা তুকাইলাম রে বা, আইজকুর দিনো। কেনে রে বা? না। কইতে পাইয়ার না তোমারে। কিতা অইছে? কউক। ও তে বাড়ি বা গিয়া গফ করি না বইয়া। আর বাড়িত যাইবার কাম নাই, হেরান। হ্যাঁ? অনো গফ কইলা। আচ্ছা, অনো বাতাস আছে, আমিও গেছলাম আবার কই তো কত সময় দমড়িয়া। কথা তো এদিনকো আমারে লাইন করি দিলা, ইটা জাগাত রয় না। সুগরা আরো গরম। কেনে বা, তুমি কাগজর হক পাইতায়, ইনো গরম আর অখান কিতা কও তুমি? তোমার মুখ নাই, তুমি মাততে পারছো না। কাগজর মাত মাতো। সুগরার মাতো গেলে তা কাগজ বাগজ বুঝেও না, নাই কয়, তা কুনতা নাই। হ্যাঁ। এখন কিতা করতাম, আমারে তুমি সহযোগিতা করো, তারে লই আইছি, আমার চাচা করো ভাই। চাচা করো ভাই নি? তে তো হেও তোমার যতখান পাইবা, হেও অতখান পাইতো। হ্যাঁ? হেও অতখান পাইবো। এখন পাইতাম কিলা, আমরা দুজনে মিলিয়া দৌড়াও না বা। এখন আরো একজন বাড়িছইন দেখা যায়। এখন ব্যবস্থা কইতে সময় তো তোমার তা না তো এখন বর্তমানে কাগজ নাই না? না। কাগজ নাই তো বেশ। আচ্ছা, এগে কিতা কইছে উনি চাই? হে কইছে তোমার দাদির যেটা ফরাইজ, ইটা এখন আর ইটা নাই, ইটা আগে ইটা দাদি মারা, তোমার কিতা মারা যাওয়া, কিতা কিতা কইছে বা মারা যাওয়ার বাদে, আগে, বাদে আর কি। ইটা সব শেষ, কাগজপত্র সারা। ইটা নাই, ইটা সারা জমিন জাগা বেচিয়া শেষ বুলে আর কুনতা নাই। এখন তার খালি বাটর গুন রইছে, তা কিতা কয়? তা সেও তা তুকাইতো। ও। তে এক কাম করো। এখন আমরা ইটা বারইবো নি? বারইবো, আমি কাগজ অখন ঠিক করি। তুমি তাইন টেকা 3000 আমারে দিও। আচ্ছা। আর আমি কাইলকু কোর্টো যাইমু। কাগজ লইয়া আওয়ার বাদে একদিন তারে ডাকিয়া বই যিবায়। টেকা কিতা এলকু দেওয়া না কিতা? এখন দেও আর কাইল বিয়ানে দেও। চিন্তা করি আর ওটা। কাইল বিয়ানে দেও। শিওর বারইবো তো? কাগজ না কইলে জমিন খান্তি বারইতো। অত 3000 হবে, আবো বেজান যাইবো। আবো যাইবো নি টেকা? তে, মাগনা পাইল দেয় নিনো কোটি টেকার জমিন। ওই বেটা, আড়ুয়া, টেকা যাক না। জমিন পারে তো। ওটা পাইবার জিনিস নি। টেকা 3000 দিও, আমি কাইল কাগজ বার করিয়া আইনু, বুঝছো না? আর আনিয়া এখন দিলেই তাইন? না, দিমু, কাইল নিয়া দিমু বাড়ি। কাইল দিবাই নি? কাইল দিমু। কাইল আমি বিয়ানে যাইতাম, বিয়ানে বাড়িত নিয়া দিও। তাইন বাড়িত নিয়া দিবা ভাই হিসাবে তোমারে। আমি বাড়িত নিয়া অইবো, অইবো, হ্যাঁ? অইবো। অইবো। আর তুমি এলে, দিলা, বাকরি দিও। খাইতাম। আমি আছি, চিন্তা করিও না। খাইবা, খাইবা। আমরা দো ভাই পাইতাম। হিগে পাইলে ইটা তো বহুত পুন্না খড়ার মাল না। ইটা বেজান পুন্না। আর রাস্তার ধারো জমিন, ইটা সব দেখছি আমি। ইটা দাগ বালা। দাগ বালা। দাগ বালা, বুঝছো না? আরে পয়সা লাগে জমিন এগুন, রাস্তার ধারত। চলো যাই গিয়া। ও সমান অইবো। ওই, আমরা দুজনে আধা আধি না। সমান সমান। হ্যাঁ, হ্যাঁ। আরে বাবা যাই। ও ভাই দেখি। বহুত গরম লাগে। যাও, লকডাউনো তো ধান্দা এগু বার করছি, আচ্ছা, এক লাইনে চলা যাইবো। ও বেটা, রুহুল আহমদ। হ্যাঁ। কিতা অইছে? তোরে পাইয়ার না তুকাইয়া। আচ্ছা। মানু মারিলিতে না কিতা? কিতা অইছে? ইদুন কইনো গালফাটো কিতা মাতিলাম, ইখান খেয়াল নাই নি। ও ভাই, তো হরিয়া, আস্ত গাড়ি আইছি বাবা, হরিয়া। কিতা অইছে? আমি কিতা মাতিলাম ইদুন, আমার দাদির হকর মাত কিতা মাতিলাম রে বেটা? বেশ মাতিও না, আমি ও ঘর থাকি বারই যাইতাম আর একবার। ওই, তুমি গাড়ি ঘোড়া, জিসিবি আর ওটা লইয়া আর ঘর বানাইয়া তুমি শান্তিতে আর আমরা বন্ধ খেত করতাম না নি? আর প্রবলেমটা কিতা? আমার যে হক ইগুন কিলা পাইতাম? হক এদিনকু কইয়া দিলাম না নি, বুলে ইটা দেওয়া অই গেছে। কিতা দেওয়া অই গেছে কস বেটা, ইটা আমার কাগজো আছে। এখন সারা দিন জমিন যেগুন আছে, ইগুন আমার নামে তোমারে দিলেই মুকিলে আমি। তা আন্দাজে দিলিতাম নি। ইটা মাথায় কাম আইতো না। কেনে? ওই, কিতা কস তুই? হ্যাঁ? আইজ জমিন, হয় জমিন লইতাম না অইলে, যেটা করা কস, তুই কিতা কস? না, না, ক্ষমতা আছে। ওই, তুই ও কিতা করতে? কিতা মাত ওই বেটা, কিতা মাত, ওই বেটা, কিতা করতে? হ্যাঁ? জমিন এখন আমার নামে কাগজ কিওর জমিন তোর নামে? হ্যাঁ? হ্যাঁ? কিতা তোর নামে কস? উন্নত পতন পাইলে না, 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 না। পাইলে ক্ষমতা আছে। কিতা কস? তুই দিতে না, না, ওখান কইলে। কাগজ থাকলে আমার দ্বারা অইবো। যাও, না। যাও, এখন যাও, আমি না, যাইতাম, তুই আমার বড়িয়া লাগে। বেড়াছেড়া করি না, আমি যাইতাম একবার, ধরো। অন্য সময় লাগাল ভাইও। তুই, না। অন্য সময় লাগাল ভাইও, ও, আমি যাইতাম। আও, আও, আমরা জমিন লিয়ে দেখাইমু। এ কিতা ব্যাংক করে কইলি তো, কইলো। চলো। যা রে বেটা, যা, যা। এ কিতা ব্যাংক করে কইলো? যা, মাই। আমরা জমিন লইয়া লোক। গাড়িত বওয়াত কেনে? তোরা লামো না। কিতা খবর? বালা আছো? ও বালা। কই আর প্রবলেম কি অই গেছে, মাত বুঝছো না? ও যেন, ও বাড়ির যেন কিতা ওগু বেটাগুর নাম চিনইন কিতা নি জানিয়েন না। বেটা আইয়া কয় আমার গেছে জমিন পাইতো। মাত বুঝছো না? ইতা কিছু বাপদাদার জমিন আছলো। তে তারা মানে আমরা বাপদাদা দিলিছইন, তারা দাদিরে। ও। এখন তো সারা মনে কইলে ইতা আমার নামে। এখন বেটাটা আইয়া কয় মানে আমার গেছে জমিন পাইতো। কিতা করা যায় এখন কও চাই? তার কাগজ আছে নি তোমার গেছে ভাই? কয় বুলে কাগজ বুলে আছে। আছে না কয় কাগজ? কয় কাগজ আছে বুলে। আমি কইলাম কাগজ থাকলে তুই নাইস। তুমি ওটা কাগজ লইয়া আইও, তার কাগজ সব ফাড়িয়া, ও ওলা ফালাইমু কাগজ। এখন কিতা করতাম? কাগজ লইয়া আইও তুমি। কাগজ লইয়া আইতাম। লইয়া আইও কাগজ। তে তারে আমি এখন লাগাল পাইলে ওই কাগজটা তুমি লইয়া আইস। তোর জমিন কতখান বাস নিবে তার তুই। কাগজ কিলা হে পায় দেখাই দিমু। বালা করি নিবো কি? তুমি লইয়া আইও। এখন দেখো নিজেও মানে ইতা দরবারো যাই না মাত, বুঝছো না নি? আর এখন অউ বেটাটা আইয়া দরবারটা বাজার। ও, লগে তো বুধবার আর কিতা লাগবো, মাল লাগবো তো বুধবার। আচ্ছা, বাদে একটা হিসাব কিতাব অইবো তো, নিজেও এখন ফুঙ্গামি ছাড়িছি বুধবার তো। লাগি এখন নিজে কাম করতাম না চাইয়ার। মাল লাগবো, মাল ছাড়া অইতো না। ইতার লাগি টেনশন করে না, এমতেও তো দেইয়ার না, আর দিমু না নি। তো মাত ওলা রইলো ভাই নে। তুড়াতুড়ি অইতো না, বেশি লাগবো। অইবো রে ভাই রে, ইতা কিতা চিন্তা করো, দিমু না নি। আও গে। Oh no! ইয়া আল্লাহ, আমি আরো বিপদো পড়লাম নি, তার কাছে টেকা খাইয়া রে ভাই, যেবা যাই ই দুখ গুরে আমি পাই। কিতা করতাম, অগুইন্তরে দিয়া জমিন এখান দেখাইয়া দিতাম নি কিতা নি, অনো মাইর করি তারার, আমি এখন করতাম কিতা কও চাই। কুনু দাগ ফাট্টা নাই, অফিসো কুন্তা নাই, গিয়া পাইছি না, এখন তো ইতারে বুঝ কিলা দিতাম। দিমু যে এখানো জমিন দেখাইয়া যাও, যাই গিয়া। তোর এটা, তোর মোবাইল তোরে। ও, কও। ও যে ফাটোয়ারি বেটাকে, হ্যাঁ। তোর কে কতগু টেকা নিল? আচ্ছা। আর কতগু তারিখ দিল? হ্যাঁ। না জমিন খানো আর খানো দাগ ফাট্টা খালি সারা দিলার নু বাকরিয়া। আমি জমিন আর একটু মাস লই ইজারা দিয়া তারি না টেকা দিলাম। কিন্তু তুমি না টেকা দিলে, আবো এ বেটা দিছে না দাগ ফাট্টা। তুই জানোস না নি, তুই তো দিলে। দিলাম তো, তুমি নিয়া দিলে না বাড়িত নিয়া। আইজ কতদিন ধরি তুকাই পাইয়ার না বেটারে। কত টেকা দিয়া আল্লাহ, আপনি বুনিয়াদি নিয়া দেরা টেকা। আবো দাগ ফাট্টা আইছে না। অত বড় টুমাই খান আসলো, খান ইজারা দিয়া দিছি আমি। হ্যাঁ, কিতা অইছে এখন? ইগুন পাওয়া অইতো না নিগুন? বেটা গুলো পাই না, বেটা গুলো। ও, ও দেখো। ও, ও, ও তো বেটা, এই নো বেটা না। সাজিন দো বা। ও বা, ও বা, ও বা। ও বা। বো। ও, অনো বো, তার লগে মাতো। ও এখন অনো বো। কিতা খাবা টাবা করো, হারু যা। না, খাবা টাবা না, আমি ও গেছলাম বাজারো, বাড়িত যাইতাম। ওই রাস্তা বায় ফাঁক, ও জাঙ্গালে দি যাই। ও গাং ফারে দি দৌড়াও না। না, ইবা ফাঁক। ফাঁক ও ভাই। বুঝছো, ফাঁক। সাজি কও কিতা? সাফ সাফ আইজ কইলে আমরা আর ঘুরিতে পারতাম না। ও, গেছলাম আমি, বুঝছো না, আমি অফিসো গিয়া তো আমি সব জিনিস চাইছি, লইছি। দাগ ফাট্টাও মিলাইছি। এখন খালি তোমার তাতে জমিনগুন আমি দেখাই আরতাম। ওই, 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 তো মাতো আইস। তোমার তাতে ওগুন দখল লইলো। এমতে ইলা দিতা না, বুঝছো না? এমতে দিতা না ইতা। টেকা দিলাম অত বাবা। দখলো যদি যাও গিয়া, আমি কই, দখলো যদি যাও গিয়া, তখন কাগজর মাত আইব। বুঝ রে বা। তুই বুঝ। দখল করার বাদে কাগজর মাত আইব, মানে কাগজ কিতা আবো বার অইছে না নি? জমিন তো এখন দেখো, পুন্না জমিন ইটা। হ্যাঁ, হ্যাঁ। মাইর করি যদি জমিন রাখতে পারো না, খালি কাগজে অইতো না। না, না। ইখানো মাত ফালাইল জান না। মানে মাইর করাও লাগবো। কিছু মাইর করা লাগবো। মাইর করতে লাগবো। হ্যাঁ। আমি জমিন দেখাইয়া দিমু। তোমার জমিনো গিয়া খেত লাগাও। নালে চেষ্টা করো, করি মোটামুটি জমিন দখল করো। দাগ ফাট্টা আছাও আছে তো না? আছে, সব আছে। খালি আমরা দেখাই দিবা। সব আছে। তো ঠিক আছে, আরো দিন দেখাই দেও। আরো দিন কিতা, খাইল? খাইল, খাইল, খাইল। হ্যাঁ? খাইল আমরা দখল লইলি যাম। আইজ বিয়ালে দিলাই না তে। দিলাও, দিলাও, আরো বালা। বিয়াল অইলে আরো বালা। আমরা মানুষ আছো নে। তে দাও। আইজ বিয়ালে। আইজ বিয়ালে। আমি বাড়ি ফোন মারতাম নি। ওই, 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 ওই। হ্যাঁ? ওলা মাত রইল। ওই। তে আর আমি যাই গিয়া। ও যাও, যাও। ও বা যাইতায় না? যাও, আচ্ছা। আইজ বিয়ালে। ও আইজ বিয়ালে ঘটনা করতে। বুঝছো নি? চল, চল, যাই। যাই গিয়া। আর দোয়া করিও না। ও দাগ ফাট্টায় তোমার তানরে কয় কিতা জানইন? ও যেন আইল যে গুজেন। কোন আইল? ও সিধা আইল। অগুর থাকি আও হা আইল পর্যন্ত। মানে এগুইন জমিন টোটালি তোমার তান। আস্তা সিঁড়ি। আস্তা সিঁড়ি তোমার। একবার ও যে সড়ক পর্যন্ত লাগছে ওখান নেই। ওই। আস্তা ফলট। আস্তা ফলট। আমরা এটা দেখি কি কি খাসা উসা কাটি দিল দেখি। ও খাসা। খাসা কাটি। তোরে ওটা খাসা কাটো। খাসা কাটো কিতা তারার এখন বাটো আছে হিসাবে কাটিতরা। আচ্ছা। এখন তোমার তান ওগুন দখল লও লইয়া, তোমার তান খেত করো, ও তোমার তান জমিন অইবো। কম জাগা নি রে বেটা, দেখ, আমরা জাগার ফাঁকা। দুজনেরই আধা আধি কইলুম, এমনে করতে না। ইতা মাতো এখন যায়। বাদে করবা, তোমার তান জমিন দখল লও। ও সিধা নান, একবারে। কিন্তু আমি যেন দেখাইয়া দিছি, ই নাম খান তোমার তান বাখরিও না। হ্যাঁ? বাখরিও না, আচ্ছা, আচ্ছা, অসুবিধা। ওইখান তো বাখরিলে অসুবিধা। আচ্ছা, ঠিক আছে, বুঝছি, বুঝছি। হ্যাঁ? বুঝছি। দখল লইলিতাম। লইলিতাম? ও লইলিম। এখন কিতা করতাম, ইনো কুটে কুটে গাড়া লাগবো না কিতা? ও তো গাড়িলিম গিয়া, হ্যাঁ? ও তো গাড়িলিম। কুটা গাড়িলিতাম? ওই, ওই। দখল লইলিম। কুটা, এরে, কুটা বাড়িতে বানাই লইয়া গিয়া। ওই, ও তো এরে, তোরা বাদে না, মানে আমি যাই গিয়া। হ্যাঁ? আমি যাই গিয়া এখন। তুমি যাও গিয়া। তুমি দেখি নি? সরকারি মানুষ তুমি। আচ্ছা। যাই গিয়া, অসুবিধা অইছে। ও দেখো, কি কি খাসা উসা কাটি লিছি। ও, কাম আগুয়াই দিলি। হ্যাঁ? খাসা উসা কাটি লিছি। ওই, যাই গিয়া। ও দেখো, মাটি দি বাড়ি দি। ওই বেটা, হ্যাঁ? পাঠানো কোথায় গেল? ও, সিধা আস্তা। আস্তা ওখানে। ওই, ও তো ঠিক আছে, ঠিক আছে, আর কি? আগে জমিন সিধা কর। জমিন সিধা করতে না। সিধা। হ্যাঁ? আগে জমিন ওখানে সিধা কর, বাদে তো। জমিন সিধা করবা কাম না, এক কাম করো। কোন গু আয় আজ দেখতা? হ্যাঁ? কি গু আয়? কি গু আয়? এরে আমার ও উপরে কুটা মারা আছে। আমার দাদির সম্পত্তি। হ্যাঁ? সম্পত্তি, দাদির সম্পত্তি। এখন আমরা দিয়া গেছি। কিগু আইজ? দেখি নিতাম। ফাটাইলিমু মাথা। ফাটাইলিমু আইজ কইছি, কিগু আয়? হ্যাঁ? কিগু আয়? ও, ইনো কিগুন জমিনো লামি গেলা রে, আমার আনা কইয়া রে, ইগুন কিগুন রে? ইটা কার ওটা লইয়া লামছইন ইনো? হ্যাঁ? ও, ইনো কিতা অইছে রে? জমিন দখল করাত আইছইন তো বাদান দো, বেটাইন গুয়া। তুমি ব্যাংক কিতা কইলা? ইতা সারা জমিন দখল করি নিতা। দূর বেটা, তুই যা, লামগি যা। কিতা মাত মাতো, আও তে, আও, আও, যা, আও, তুই লামগি যা। লামগি যা তুই। তুই যা, আমি কইয়া কইয়া দিমু কিলা মারতে, যা, তুই যা। ও নো! লামগি যা, লাম, লাম। ওই, খড়গে কইছে, কস নি, আবো খড়গে কইছে। ও, হে কি করে পারে? হে? খড়গে কইছে। ও, ওলা হারাই মাছ, খড়গে কইছে, কস নি। ও, বাবা, অনো ব, অনো ব। কিতা অইছে? অনো ব, তা উনি কিতা অইছে? কিতা মাতো? কিতা অইছে? জমিনর কাগজ আনো, তুমি কিতা কাগজ মারা নি? হ্যাঁ? হ্যাঁ? ওই, কিতা মাতিয়া আছলা? কাগজ কিতা কইব? কাগজ, কাগজ কিতা? ইগে দেখাই গেছে, ও জমিন, ও, ও, অনো ব, অনো ব। আমার জমিন, অনো ব, ও জমিন। অনো ব। অনো ব, কিতা মাত ও মাতো? জমিন কইলাম। হ্যাঁ? ও পুরা ছিরি আমরা। ই পুরা ছিরি দিয়া কইছি আমরা কিতা? কাগজ আনো, কাগজ আনো। হ্যাঁ? কাগজ আনো। কাগজ কি? আমরা জমিন। কাগজ আমরা রই গেছি এখন। মাটি আনতে ভালাই না, অনো ব না। অনো ব, অনো ব। ও জমিন আমরা জমিন। কিতা অইছে, ও ব? জমিন আমরা। ইটা খেত অইতো। ও গাতো কো বড়, গাতো কো বড়। মারো। ও, তুমি ব, তুমি ব। ওই হেলার হেলা মারতে পারতে না, আমি আছি, মাথাত মার। কিতা অইছে? ব, ব, ব। কিতা অইছে? ব, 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 ব। কুশো মার। নিস গিয়া কইয়া। আর ও ওলে গু খেস, ফারসত এমতে দিছে গু। ঠিকছে মার। আমি আছি, তুই ডরাস নে। আলা, আর আলা ডরাইস না, মার, আমি আছি তো। কুশো মার এগু। ফারসত এমতে খেসিস গিয়া। না, হোক ফাটাইয়া আইস, আমি আছি এমতেও। তো যেটা করা লাগে করমু আমি।